చిన్న చిట్కా. శ్వాసకోశ వ్యాధులకు, కొలెస్ట్రాల్ వ్యాధులకు కొరకు చిన్న చిట్కా. 2 తమలపాకులు తీసుకొని దాంట్లో 2 మిరియాలు, తమలపాకును కింద మీద కట్ చేసి కొంచెం కొంచెం కట్ చేసి దాంట్లో 2 మిరియాలు, 2 అల్లం ముక్కలు, ఒక 2-3 వెల్లుల్లిపాయలు కట్ చేసి వేసుకొని దాంట్లో తేనె వేసుకొని మామూలుగా పాను నమిలినట్టు నమిలి మింగుతూ ఉంటే ఈ కఫము పోతుంది, మరియు కొలెస్ట్రాల్ కూడా తగ్గుతుంది. మీకు కఫము కొలెస్ట్రాల్ వలన వచ్చే వ్యాధులు భవిష్యత్తులో రాకుండా ఉంటాయి. వీటిని రోజు తిన్నా ఇబ్బంది ఏమి లేదు. షుగర్ ఉన్న వాళ్ళు కొంచెం తేనె తక్కువ వేసుకోండి, లేని వాళ్ళు వాళ్ళకు ఎలా బాగుంటే అలా రుచికరంగా వేసుకొని తినవచ్చును. ఇంకా పవర్ఫుల్గా మంచిగా పనిచేయమంటే దాంట్లో కొంచెం కేసరి పువ్వు